సోలార్ వాటర్ హీటర్ ఇప్పుడు మనం చూస్తున్నాం కదా. సోలార్ వాటర్ హీటర్ ఎండ ద్వారానే వాటర్ హీట్ అవుతాయి. ఈ సోలార్ వాటర్ హీటర్కి కరెంట్ అవసరం లేదు, గ్యాస్ అవసరం లేదు. ఒక్కసారి మనం డబ్బు పెట్టి ఫిట్ చేసుకున్నామంటే మనకి కొన్ని ఏళ్ళ వరకు ఫ్రీగా హాట్ వాటర్ వస్తూనే ఉంటాయి. మనకి ఇంట్లో 3 బాత్రూమ్లు ఉన్నాయంటే 3 బాత్రూమ్లకి, 4 బాత్రూమ్ ఉంటే 4 బాత్రూమ్కి, ఇల్లంతా ఎక్కడైనా కానీ మనం హాట్ వాటర్ అనేది ఫిట్ చేసుకోవచ్చు. గ్రీజర్ అయితే మనం ఒక బాత్రూమ్లో బిగించుకుంటే ఒక బాత్రూంలోనే వస్తాయి, కానీ ఇది అలా కాదు. హాయ్ ఫ్రెండ్స్, నా పేరు చంద్ర, మీరు చూస్తున్నారు సి చంద్ర ఛానల్. ఈరోజు మన వీడియో ఏమంటే ఫ్రెండ్స్, ఈరోజు సోలార్ అయితే మనం ఫిట్ చేస్తున్నాము. ఇక్కడ హాట్ వాటర్ కోసం సోలార్ అయితే ఫిట్ చేస్తున్నాము. ఈ వీడియోలో సోలార్ ఎంత రేటు పడుతుంది, అది ఎన్ని నెలల వరకు పనిచేస్తుంది, అది ఎలా వర్క్ చేస్తుంది, అది ఫిట్టింగ్ ఎలా చేసుకోవాలి, అన్ని డౌట్స్ నేను మీకు ఈరోజు ఈ వీడియోలో క్లియర్ చేస్తాను. మీరు వీడియోలోకి వెళ్ళే ముందు వీడియోని లైక్ చేయడం మాత్రం మర్చిపోవద్దండి ఫ్రెండ్స్. మనకి సోలార్ కంపెనీ వచ్చేసి వీగార్డ్ వాటర్ హీటర్ సోలారు. ఇది వచ్చేసి మనకి ఇక్కడ మనం ట్యాంక్ చూస్తున్నాం కదా, 200 కెపాసిటీ, 200 స్టోరేజ్ ఉంటుంది. ట్యాంక్ వచ్చేసి 200 కెపాసిటీ ట్యాంక్కి. ఇక్కడ మనం చూస్తున్న క్లాంపులు, ఈ క్లాంపులన్నీ నీట్గా అన్ని సెట్ వచ్చింటాయి. నీట్గా తీసుకొని ఒక్కొక్కటికి సెట్టింగ్ చేసుకోవాలి. ఈ క్లాంప్ అంతా మొత్తం, ఈ నట్టు బోల్టు అన్నీ మొత్తం ప్యాకేజ్లోనే వస్తాయి. స్టోరేజ్ వాటర్ ట్యాంకు మొత్తం వీగార్డ్ కంపెనీనే. ఇది వచ్చేసి మనకి సోలార్లో 2 రకాలు వస్తాయి ఫ్రెండ్స్. ఒకటి వచ్చేసి గ్లాస్ టైపు ట్యూబ్స్ ఒకటి వస్తుంది, ఇంకోటి కాపర్ ప్లేట్స్ ఒకటి వస్తుంది. ఇప్పుడు కాపర్ ప్లేట్లు అయితే ఎక్కువగా లేవు, మొత్తం ఎక్కువగా మనకి గ్లాస్ ట్యూబ్స్తోనే వస్తున్నాయి. గ్లాస్ ట్యూబ్స్ అయితే మనం 1-2 గ్లాస్ ట్యూబ్స్ బ్రేక్ అయినా కూడా మార్చుకోవచ్చు, కానీ ఈ కాపర్ ప్లేట్ అయితే మనకి ఏదైనా సమస్య వచ్చి ఏదైనా బ్రేక్ కావడం, ఏదైనా ప్రాబ్లం వచ్చినా కూడా మొత్తం మార్చాల్సి వస్తుంది. కానీ గ్లాస్ ట్యూబ్ మాత్రం ఒక ట్యూబ్ పగిలినా ఒకటి మార్చుకోవచ్చు, ఆ విధంగా ఉంటుంది. ఇదంతా క్లాంప్ సెట్టింగు. ఈ విధంగా అయితే మనం క్లాంప్ సెట్టింగ్ చేసుకోవాలి ఫస్ట్. ఇవి వచ్చేసి మనకి ట్యూబ్స్. మొత్తం ట్యూబ్స్ ఇవి ఓపెన్ చేసి చూస్తాం ఒకసారి. ఇది మనకి పైన కనపడుతుంది కదా క్లాంప్ సెట్, ట్యూబ్ కింద కూర్చోవడానికి క్లాంప్ సెట్. మొత్తం ఇది క్లాంప్ సెట్ అంతా రెడీ చేసాము. మన క్లాంప్ సెట్ అంతా రెడీ అయిన తర్వాత స్పానర్స్ ఇలా ఫుల్ టైట్ చేసుకోవాలి. చేసుకున్న తర్వాత దానిపైన ట్యాంక్కి మనకి ఎక్కడైతే ఫిట్ చేసుకోవాలనుకున్నామో అక్కడ వచ్చి క్లాంప్ సెట్ పెట్టేసినాము. పైన మన ట్యాంక్ అయితే ఇది వచ్చేసి మనకి సోలార్ ట్యాంక్, అంటే స్టోరేజ్ వాటర్ ఉంటుంది దీంట్లో. హీట్ అనేది మనకి ఫుల్ స్టోరేజ్ పట్టుకుంటుంది. మనకి ఇక్కడ వస్తున్నా కదా అవుట్లెట్లు. నేను మొత్తం పైప్ లైన్ ఎలా చేయాలని కూడా నేను మొత్తం మీకు క్లియర్గా చెప్తాను ఫ్రెండ్స్. దీంట్లో ఎలా ఫిట్ చేయాలి ఏమనేది నేను ఫస్ట్ నుంచి వీడియో తీశాను, మీకు లాస్ట్ వరకు మొత్తం క్లియర్గా అర్థమయ్యే విధంగా వీడియోలో సోలార్ మనం ఎలా ఫిట్టింగ్ చేసుకోవాలి, ఇన్లెట్ ఎక్కడ అవుట్లెట్లు ఎక్కడ అనేది నీట్గా మొత్తం మీకు చెప్తాను. ఇక్కడ వచ్చేసి ఇన్లెట్ మొత్తం నీట్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాను ఈ వీడియోలో. చాలా ఈజీగా మీరు స్కిప్ చేయకుండా వీడియో అయితే చూడడానికి ట్రై చేయండి. చాలా ఈజీగా సోలార్ ఫిట్టింగ్ అయితే చేసుకోవచ్చు. ఇక్కడ మనం చూస్తున్నాం కదా వీగార్డ్ కంపెనీనే. ఇవి వచ్చేసి మనకి ట్యూబ్స్, గ్లాస్ ట్యూబ్స్. ఈ ట్యూబ్స్ ద్వారానే మనకి వాటర్ అనేది హీట్ అవుతాయి. మొత్తం వర్క్ అంతా ఈ గ్లాస్ వల్లనే హీట్ అవుతుంది మనకి వాటర్ మొత్తము. ఇది వచ్చేసి మనకి కరెంట్ అవసరం లేదు, గ్యాస్ అవసరం లేదు, ఏం అవసరం లేదు ఫ్రెండ్స్. మనం ఓన్లీ ఎండ ద్వారానే మనకి వాటర్ హీట్ అవుతాయి. ఎండ నుంచే మనకి ఫుల్ వాటర్ హీట్ అవుతాయి. ఇబ్బంది, ఎటువంటి ప్రాబ్లం ఉండదు, ఏ ఖర్చు అవసరం లేదు. మనం ఒక్కసారి ఈ సోలార్కి అమౌంట్ పెట్టినామంటే మనకి ఒక 10-15 ఏళ్ళ వరకు ఎటువంటి ప్రాబ్లం అయితే ఉండదు. అంటే మీరు వాడే వాటర్ని బట్టి ఇది ఎన్ని ఏళ్ళు వస్తుందని చెప్పొచ్చు. మామూలుగా కంపెనీ అయితే 5 years వారంటీ ఇస్తుంది. 5 years లోపల ఏమైనా ప్రాబ్లం వచ్చినా కూడా కంపెనీ వాళ్ళే మన ఇంటి దగ్గరికి వచ్చి ఏ ప్రాబ్లం ఉన్నాయి క్లియర్ చేసి వెళ్తారు. ఆ తర్వాత ఏదైనా ప్రాబ్లమ్స్ వచ్చిందంటే మనం మనీ ప్లే చేసి చేయించుకోవాల్సి ఉంటుంది. మనకి సోలార్లో మనకి ఏమంటే మనం ఒకసారి అమౌంట్ పెట్టామంటే కొన్ని సంవత్సరాల వరకు మనకి హాట్ వాటర్ అనేది వస్తూనే ఉంటుంది. మళ్ళీ మనం డబ్బు ఖర్చు పెట్టాల్సిన అవసరం అయితే ఉండదు. కానీ గ్రీజర్ అయితే కరెంటు బిల్లు, ఎలక్ట్రికల్ అయితే కరెంటు బిల్లు కట్టుకోవాలి, గ్యాస్ అయితే సిలిండర్ కొనాలి. కానీ ఈ సోలార్ అనేది అలా కాదు. ఒకసారి మనం అమౌంట్ పెట్టామంటే కొన్ని ఏళ్ళ వరకు మనకి వాటర్ అనేది వస్తూనే ఉంటాయి. మళ్ళీ మనం ఖర్చు పెట్టాల్సిన అవసరం లేదు. ఇక్కడ ఇన్లెట్ కనెక్షన్ అయితే ఇచ్చేసాను ఫ్రెండ్స్.
ఇక్కడ మీకు ఫస్ట్ చూపించాను కదా ఇన్లెట్ అవుట్లెట్ అనేది. ఇక్కడ చిన్న ట్యాంక్ అయితే ఫిట్ చేసాము పైన, 200 లీటర్ ట్యాంక్ పైన సింటెక్స్. దాని దగ్గర వాల్ ఒకటి వేసాను. వాల్ నుంచి ఇన్లెట్ అంటే సోలార్ ట్యాంకుకి ఇన్లెట్ ఇక్కడ కనెక్షన్ చేశాను. ఇంకోటి నాన్ రిటర్న్ వాల్ అయితే కంపల్సరీగా యూజ్ చేయాలి. ఎందుకంటే ట్యాంక్లో ఉన్న హాట్ వాటరు మనకి పైన ట్యాంక్లో రివర్స్ ఎక్కకోకుండా మళ్ళీ మనకి ఏదైనా ప్రాబ్లమ్స్ రాకుండా నాన్ రిటర్న్ వాల్ అయితే కంపల్సరీగా ఇన్లెట్కి కంపల్సరీ వాడాలి. ఇది ఇక్కడ మనం చూస్తున్నాం కదా, ఇది వచ్చేసి అవుట్లెట్ కూడా ఒకటి మనం బాల్ వాల్ వాడడం జరిగింది. ఇది మొత్తం అంతా మనము ఆశీర్వాద్ ఫ్లో గార్డ్ వాడాం ఫ్రెండ్స్. ఎందుకంటే హాట్ వాటర్ కదా, ఏదైనా మళ్ళీ ప్రాబ్లం అంది వస్తే చాలా ప్రాబ్లం అని చెప్పేసి పైపులు కాలిపోకుండా ఇబ్బంది లేకుండా ఉండాలని చెప్పేసి ఇంతకుముందు అయితే మనం ఒక 5 feet జిఏ పైప్ వాడేవాళ్ళం. ఇప్పుడైతే వాళ్ళు అవసరం లేదని చెప్పారు. నేను ఇక్కడ అవుట్లెట్ ఇది జిఏ వాడాను ఒకటి. పైకి వచ్చేసి ఒక 6 inch నిప్పలు, కిందికి వచ్చేసి జిఐలో 1 inch 1 అడుగు నిప్పలు వాడడం జరిగింది. ఇది పైకి నేను ఎందుకు పెట్టానంటే అది వచ్చేసి ఎయిర్ వాల్ వస్తుంది. ఇక్కడ చూస్తాం కదా, కప్లింగ్ వేసాను. కప్లింగ్ నుంచి సిపివిసి 1/4 inch ఎంటీఏ వాడాను. కిందికి వస్తే ఒకటి బాల్ వాల్ వాడాను. అంటే ఈ వాల్ ఎందుకంటే మనం రేపు పొద్దున ఏదైనా కింద హాట్ వాటర్ ట్యాప్ అందు కట్ అయిపోయినా కూడా మనం మార్చుకోవడానికి వాల్ అయితే కంపల్సరీగా వాడాలి. ఇంకా ఎయిర్ పైప్ కూడా మనం పర్ఫెక్ట్గా ఉండాలి ఫ్రెండ్స్. పైన ఎయిర్ పైప్ కూడా కరెక్ట్గా ఇచ్చుకోవాలి. ఎక్కడ మనం ఎయిర్ పైప్ అనేది డ్యామేజ్ లేకోకుండా కరెక్ట్గా ఇచ్చుకోవాలి. ఇక్కడ ఒక యూనియన్ వాడాను. యూనియన్ ఎందుకు అంటే హాట్ వాటర్ ఎప్పుడైనా వస్తున్నాయా లేదా చెక్ చేసుకోవడానికైతే యూనియన్ కంపల్సరీగా వాడాల్సి ఉంటుంది. ఇక్కడ మనం చూస్తున్నాం కదా ఎయిర్ పైప్. ఇది ట్యాంకు కంటే ఎయిర్ పైప్ హైటే ఉండాలి. ట్యాంక్ కంటే మనం కిందికి పెట్టామంటే ఈ నీళ్ళు అనేది రిటర్న్ ఎక్కుతాయి మళ్ళీ. అందుకని ట్యాంక్ కంటే కూడా ఎయిర్ పైపు పైకి కంపల్సరీగా పెట్టుకోవాలి. ఇక్కడ మనం అన్ని ట్యూబ్స్ చూస్తున్నాం కదా. ఫస్ట్ వచ్చేసి 2 ట్యూబ్స్ వాటర్ నింపేసి ఫిట్టింగ్ చేశారు. అంటే ఫస్ట్ ఏదన్నా మనం ఇంకా ట్యాంకులోకి వాటర్ అప్పుడు ఎక్కలేదు, 2 ట్యూబ్స్ వాటర్ నింపి ఎక్కించిన తర్వాత ట్యాంకులో వాటర్ వచ్చిన తర్వాత మిగతా ట్యూబ్స్ అన్నీ ఎక్కిస్తారు. ఎందుకంటే మనం ఎండలో చేసేటప్పుడు ట్యూబ్స్ బ్రేక్ అయ్యే ప్రమాదం అయితే ఉంది. ట్యాంక్కి వాటర్ ఎక్కిన తర్వాత నెమ్మదిగా ఒకటొకటి ఫిట్టింగ్ చేసుకోవాలి. ఫిట్టింగ్ చేసేప్పుడు చాలా జాగ్రత్త చేయాలి మొత్తం. ఎందుకంటే గాజు ట్యూబ్స్ కాబట్టి బ్రేక్ అయ్యే అవకాశం అయితే చాలా వరకు ఉంటుంది. చాలా నెమ్మదిగా నిదానంగా చేసుకోవాలి. ఈ ఫిట్టింగ్ అయితే చాలా ఈజీ ఫ్రెండ్స్, చాలా ఈజీగా చేసుకోవచ్చు. కానీ కొంచెం అవగాహన ఉంటే కన్నా మనకి ఏం ప్రాబ్లం ఉండదు. ఇక్కడ మనం బెడ్షీట్ కప్పేసినాం కదా ట్యూబ్స్కి అంతా. ఎందుకంటే ఇంకా వాటర్ ఎక్కలేదు పూర్తిగా ట్యూబ్స్లోకి. ఏదన్నా ఎండలో చేస్తున్నాం కదా, హీట్ ఎక్కువైపోయి బ్రేక్ అయిపోయే ప్రమాదం ఉంటుంది గ్లాస్ అని చెప్పేసి అలా చేసాము. మొత్తం ట్యూబ్స్ అన్నీ ఎక్కిచ్చేసాము. ట్యూబ్స్ అంతా మొత్తం ఫిట్టింగ్ చేసేసాం కదా. ఇప్పుడు వాటర్ అయితే మొత్తం వదిలేసాము ట్యాంకులోకి. మొత్తం ఈ వీ గార్డ్ ఇది వచ్చేసి మనకి కాస్ట్ 35,000 రూపాయలు పడుతుంది ఫ్రెండ్స్. మీకు ఎవరికైనా కావాలనుకున్నా కూడా టైంపాస్ కాల్స్ అయితే చేయొద్దండి. మీకు ఎవరికైనా కావాలా ఇంట్రెస్ట్ ఉంటే నాకు కాల్ చేయండి. మన లోకల్లో ఎవరైనా కానీ, అనంతపూర్ డిస్టిక్ లోపల ఎవరైనా కానీ, కడప డిస్టిక్ కానీ, ఎక్కడైనా కానీ ఎవరైనా కానీ మీకు దగ్గరలో ఎవరికైనా కావాలని ఇంట్రెస్ట్ ఉంటే కాల్ చేయండి. నేను మీకు ఎలా ఫిట్టింగ్ చేసుకోవాలి, ఇది ఎక్కడ దొరుకుతుంది అనేది నేను కూడా మీకు క్లియర్గా చెప్తాను. అవసరమైతే నా ద్వారానే మీకు పంపిస్తాను. మీకు ఎవరికైనా కావాలనుకుంటే ఇంట్రెస్ట్ ఉంటే కాల్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. వీడియో మాత్రం లైక్ చేయడం మర్చిపోద్దండి. వీలైతే ఎవరికైనా ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి మీ ఫ్రెండ్స్కి కానీ. ఫ్రెండ్స్ ఇక్కడ మనం చూస్తున్నాం కదా, ఇది వచ్చేసి సోలార్ మొత్తం బిగించిన తర్వాత హాట్ వాటర్ అయితే కిందికి వచ్చేసాయి. ఇది వచ్చేసి నేను నైట్ టైం తీసాను వీడియో. అంటే పగలంతా ఫిట్ చేసినాం కదా, ఫిట్ చేసిన తర్వాత నైట్ నేను వీడియో తీశాను. పగలే కాదు నైట్ కూడా మనకి ఆ స్టోరేజ్ ట్యాంక్ 200 లీటర్ల స్టోరేజ్ ఉంటుంది కాబట్టి మనకి ఎప్పటికీ మనకి నైట్ పగలు ఎప్పుడైనా కానీ హాట్ వాటర్ అనేది వస్తూ ఉంటాయి. ఫుల్ ఓవర్ హీట్ అయిపోయినాయి, చాలా హీట్ అయిపోయినాయి. మనకి ఆ బకెట్ పట్టుకున్న ఆ బకెట్ కూల్ వాటర్ కలుపుకునే విధంగా అయితే ఉన్నాయి.